الحمد لله رب العالمين، الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، މި ބައްދަލުވެ ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުން ބަލާލާނީ އިސްލާމް ދީނާ މެދު ކުރެވޭ ބައެއް ކުށްހީތަކާ ބެހޭގޮތުން އަދި އޭގެ ބައެއް ރައްދުތައް. ވަރަށް މަޝްހޫރު ދާޢީއެއްކަމުގަ ޑޮކްޓަރ ޒާކިރު ނައިކް ބަޔާންކޮށްދީފަ ބަޔާންކޮށްދިނުން. އަދި ފުރަތަމަ ބަޔާންކުރަނީ ދީނަށް ގޮވާލުމަކީ ކޮންމެ މުސްލިމެއްގެ މަސްއޫލިއްޔަތެކޭ. ހަމައެކަނި ދީނީ ޢިލްމުގެ އަހުލުވެރިން ނުވަތަ ދަންނަ ބޭކަލުން ކުރަންޖެހޭ ކަމެއް ނޫނޭ. އިސްލާމް ދީން އެނގިފައިވާ ޞައްޙަ މަޢުލޫމާތުތައް ކޮންމެ މީހަކުވެސް އެކަކު އަނެކަކަށް ބުނެދޭންޖެހޭ. ޚާއްޞަ ގޮތެއްގަ މުސްލިމް ނޫން މީހުން ކަމުގަ ވާނަމަ، ފަހަރުގަ ތިބިދާނެ ރައްޓެހިން ވެސް ނުވަތަ ގާތްމީހުން ވެސް. އެހެންވެއްޖެ އޭނަ ވީ ވަރަކުން އެ މަޢުލޫމާތުތައް އެމީހުންނަށް ފޯރުކޮށްދިނުމަކީ ވެސް ކޮންމެ މުސްލިމެއްގެ މަސްއޫލިއްޔަތެކޭ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗެއް އަޅުގަނޑުމެން ދަރިންނަށް ބުނެދެވޭނެ، އަޅުގަނޑުމެންގެ މިސާލަކަށް މަންމައަށް ބުނެދެވޭނެ، ބައްޕައަށް ބުނެދެވޭނެ. އެހެންނަމަވެސް ޙިކުމަތްތެރި އުސޫލުން ރިވެތި ވަޢުޡާ ނަޞޭޙަތާއެކު މަޑުމައިތިރި އުސްލޫބުން ބަޔާންކޮށްދިނުން. އަދި އިސްލާމް ދީނަކީ އެންމެހާ އިންސާނުންނަށްޓަކާ ބާވާލައްވާ ދީންކަން މުސްލިމުންނަށް އެނގޭ. އިސްލާމީ ޝަރީޢަތް ﷲ ބާވާލެއްވީ، ރައްބުލް ޢާލަމީން ބާވާލެއްވީ އެންމެހާ މީސްތަކުންނަށް ޓަކާކަން މުސްލިމުންނަށް އެނގޭ. އަދި ﷲ ޢައްޒަ ވަޖައްލަ މުޅި ކާއިނާތުގެ ރަސްކަލާނގެ ކަމާ، އަދި މުޙައްމަދުގެފާނުގެ ރަސޫލާ ކަމާ، މީސްތަކުންނަށް ﷲގެ މެސެޖް ފޯރުކޮށްދެވުމުގެ މަސްއޫލިއްޔަތު ފުރިހަމައަށް އަދާކުރައްވާފަ ވާކަން ވެސް މުސްލިމުން ޔަގީން ކުރޭ. ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ވަނީ އެންމެހާ މީސްތަކުންނަށް އެ މެސެޖް ބަޔާންކޮށްދީފަ ކަން އަޅުމެން ދަނޭ، މުސްލިމުން ދަނޭ. އެހެންނަމަވެސް ހިތާމަ ކުރަންޖެހޭ ކަމަކީ، ނަފްސުތަކުން އެންމެ ހެޔޮ ފަރުވާއަކީ އިސްލާމްދީން ދެނެ ތިބުމާ އެކު ވެސް، ވަރަށްގިނަ މުސްލިމުން ވަނީ މިއަދު މިކަމަށް ފަރުވާ ކުޑަކޮށްފަ. އެއީ އެކަން އެނގޭ އެއްޗެއް އެމީހުންނަށް ބުނެދިނުން. އެއީ ކޮންމެހެން އަޅުގަނޑު ދެންމެ ބަޔާންކުރި ފަދައިން ބޮޑު ދަންނަ ބޭކަލަކަށް ވާކަށް ނުޖެހޭ. އެ ބޭފުޅަކަށް އެނގޭ މިންވަރުން އޭނައަށް އެނގިފައިވާ ޤުރުއާނާ ޙަދީޘްފުޅުގެ ޢިލްމު މީސްތަކުންނަށް ފޯރުކޮށްދޭންޖެހޭ. އެއީ ކޮންމެ މީހެއްގެ މަސްއޫލިއްޔަތެކޭ. ޢަރަބި ބަހުގަ ދަޢުވާގެ މާނައަކީ ގޮވާލުމެއް. ޢަރަބި ބަހުގަ ދަޢުވާގެ މާނައަކީ، ދަޢުވަތަކީ މީހުންނަށް ގޮވާލުން، ބުނެދިނުން. ޝަރީޢަތުގަ ދަޢުވާގެ މާނައަކީ އިސްލާމް ދީނުގަ ވާ، އިސްލާމް ދީން ފެތުރުމަށް މަސައްކަތްކުރުމޭ. އަދި ޤުރުއާނުގަ ﷲ އަންގަވާފަވޭ، ومن أظلم ممن كتم شهادة عنده من الله وما الله بغافل عما تعملون. އަދި ﷲގެ ޙަޟްރަތުން އެމީހާއަށް ލިބިފައިވާ ހެކި ވަންހަނާ ކުރި މީހާއަށް ވުރެ އަނިޔާވެރިކަން ބޮޑީ ކާކުހޭ؟ ﷲ ތިޔަބައިމީހުންގެ ޢަމަލުތަކާމެދު ޣާފިލްވެ ވޮޑި ނުގަންނަވޭ. ދެން އެންމެ ޢާއްމު ސުވާލުތައް. އާދެ، ބަޔާން ކުރެވިފަ ވަނީ މީހަކު އިސްލާމް ދީނަށް ވަނުމުގެ ކުރިން އެމީހަކަށް ދީނަށް ގޮވާލާ މީހަކާ މެދު، މީހާ އެކު އެ މައްސަލާގަ ވާހަކަ ދެކެވި ބަހުސްތައް ހިނގާނެ ކަމެއް ނުދާނެ ކަމެއް. މީހަކު މި ގޮވާލަނީ މުސްލިމް ނޫން މީހަކަށް އިސްލާމް ދީނަށް. އެހެންވެއްޖެ ކިހިނެއް ވާނީ؟ އެ ދެމީހުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވޭނެތަ؟ އޭނާ ހަމަ ހުރެފަ ހަމަ މީހަކު ބުނާ އެންމެ ބަހަކުން އިސްލާމް ދީން ގަބޫލު ނުކޮށްފާނެ. އެހެންވީމަ އޭނާ ވާހަކަ ދެކެވިގެން އޭނާ ހިތްހަމަ ޖެހުނީމަ ދެން އޭނަ ކިހިނެއް މުސްލިމަކަށް ވާން ގަބޫލުވާނީ؟ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، ادع إلى سبيل ربك بالحكمة والموعظة الحسنة وجادلهم بالتي هي أحسن. ادع إلى سبيل ربك، ކަލޭފާނު ރަސްކަލާނގެ މަގަށް ޙިކުމަތްތެރިކަމާއެއްކޮށް، ރިވެތި ވަޢުޡާ ނަޞޭޙަތާ ގޮވާލައްވާށެ. އާދެ، ކޮންމެއަކަސް މީހަކަށް ދީނަށް ގޮވާލުމުގަ ދީނުގަ ހުރި ހަމައެކަނި އީޖާބީ ކަންތައް ހާމަކުރުމަކުން ނުފުދޭ. މިސާލަކަށް މީހަކު އައިމަ އަޅުގަނޑު މިސާލަކަށް ބުނެދޭން ބޭނުން އިސްލާމް ދީން. ހަމައެކަނި ރަނގަޅު ކަންކަން ބުނެދިނީ ފުދޭނެތޯ؟ އިސްލާމް ދީނުގަ ގޮވާލަނީ ޢަދުލުވެރިކަމަށް، އިސްލާމް ދީނުގަ ތެދުވެރިކަމަށް ބާރުއަޅުއްވައި، އަމާނާތްތެރިކަމަށް ބާރުއަޅުއްވައި، ގާތްތިމާ ގުޅުން ދެމެހެއްޓުމާ، މައިންބަފައިން ހެޔޮކޮށް ހިތުމަށް ބާރުއަޅުއްވައި، މީހުން މެރުން ނަހީ ކުރައްވައި، އެވަރުން ސުވާލަކީ ފުދޭނެހޭ؟ ތިބޭފުޅުން ޖަވާބު ދޭ، ފުދޭނެތޯ؟ މިސާލަކަށް މި އަންނަނީ މުސްލިމް ނޫން މީހެއް ނުވަތަ ޝައްކު އުފެދިފައިވާ މީހެއް. އެމީހަކަށް އަޅުގަނޑުމެން މި ބުނެދެނީ މި ކަންކަން އިސްލާމް ދީން ގޮވާލޭ ބުނީމަ ފުދޭނެތޯ؟ އެވަރުން ފުދޭނެތޯ؟ އާދެ، އެވަރަކުން ފުދޭނެ. ސަބަބަކީ ކޮބާ؟ އެމީހުން ހުންނާނެ ސުވާލުތަކެއް، ކާފިރު މީހުން ނުވަތަ ޔަހޫދީން، ނަޞްރާނީން، އެމީހުން ހުންނާނެ ސުވާލުތަކެއް ޖަވާބު ލިބެން ބޭނުން. މި ސުވާލުތަކަށް ޖަވާބު ލިބުނީމަ ނޫނީ ހަގީގަތުގަ އެމީހުންނަކަށް ނުވެ ފުދޭނެ އިސްލާމް ދީން ވަންނަން. ޣައިރު މުސްލިމުންގެ ގިނަ މީހުން އިސްލާމް ދީން ގަބޫލު ނުކޮށް ތިބުމުގެ އެއްސަބަބަކީ އެމީހުންނަށް އުފެދިފާ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ނުލިބުން. އަޅުމެންނަށް އެނގޭނެ ބައެއް ސުވާލުތައް، މިސާލަކަށް ހަތަރު އަނބިންނާ ކައިވެނި ކުރުން. ނުވަތަ ކީއްވެތޯ ޖަނަވާރު ކަތިލަނީ؟ ނުވަތަ ކީއްވެތޯ ބުރުގާ އަޅަނީ؟ ޓެރަރިސްޓުންނޭ މުސްލިމުންނޭ. މިކަހަލަ ބައެއް ސުވާލުތައް އެމީހުންނަށް ޖަވާބު ނުލިބޭތީ ހަގީގަތުގަ ކިހިނެއް އެމީހުން އިސްލާމް ދީނަށް ނުވަންނަނީ. އެހެން އެމީހުންނަށް އެ ސުވާލުތަކުގެ ޖަވާބު އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އެނގިއްޖެ އެ ސުވާލުތަކުގެ ޖަވާބު ދެވޭނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެމީހުން ހިތްހަމަޖެހިގެންވާ ހާލު އިސްލާމް ދީނަށް ވަންނާނެ. އަހަރެން ޑޮކްޓަރ ޒާކިރު ނައިކް މި ބަޔާންކުރަނީ މިކަމުގަ އަމަލުގަ އަމަލުކުރާ ގޮތަކީ، ޑޮކްޓަރ ޒާކިރު ނައިކް އެކަހަލަ މީހެއް އައިސް އެ ބޭފުޅާ އަމަލުކުރާ ގޮތަކީ، މުސްލިމް ނޫން މީހާ ލިބިފާ އިލްމާ މައުލޫމާތާ އޭނަ ގަބޫލު ކުރާ ގޮތް ކުޑަކޮށް ބަލާލަނީ. އޭނަ ސުވާލު ކުރަނީ މިސާލަކަށް ކިހިނެއްތޯ މި ގަބޫލު ކުރަނީ ކަންކަމާ މެދު. އިސްލާމް ދީނާ މެދު އެނގިފާވަނީ ކޯއްޗެއްތޯ ނުވަތަ އޭނަ ގަބޫލު ކުރާ ގޮތްތަކީ ކޮބާތޯ، ހެވާ ނުބަޔަކީ ކޮބާތޯ، އެ މައުލޫމާތު އޭނަ ލިބުނު މަސްދަރުތަކަކީ ކޮބާތޯ. އޭނަ މި ސުވާލު ކުރަނީ އިސްލާމް ދީނާ މެދު ކޯއްޗެއްތޯ އެނގިފާވަނީ، އިސްލާމް ދީނުން ރަނގަޅު ކަންކަމެއް ކޮބާތޯ، ގޯސް ޝައްކު އުފެދޭ ކަންކަމެއް ކޮބާތޯ، ކީއްވެތޯ ގަބޫލު ނުކުރަނީ، އެހެން އެ ކޮންތާކުންތޯ އެއްޗެއް ހޯދީ، އެ ސުވާލުތަކެއް ތިމަންނަ ކުރަނީ، އެކަންކަމުގަ އެބައިމީހުން ދެކޭގޮތް ނުވަތަ ވިސްނާ ވިސްނުން ސީދާ ސާދާކޮށް ހުށައެޅުމަށް ތިމަންނަ ފުރުސަތު ދެނީ. އަހަންނަށް އިސްލާމް ދީނުގަ މި ގޮވާލުމުގެ މަސައްކަތުގަ މި ހޭދަކުރުނު ދުވަސްވަރު ތަޖުރިބާ ކުރެވިފަ ވަނީ، އާއްމު ގޮތެއްގަ މުސްލިމް ނޫން މީހުން އެމީހުންގެ ތެރޭ ޝައްކު އުފެދިފަ ވަނީ 12، 20 ސުވާލެކޭ. އާއްމުކޮށް ކާފިރުން އިސްލާމް ދީނަށް ނުވަންނަނީ އެމީހުންނަށް 20 ކަން ނުވަތަ 20 ޝުބުހައެއް އޮތީމޭ، 20 މި ސުވާލެއް ޖަވާބު ނުލިބޭތީ. އެ މިތާނގަ މި ބަޔާން ކުރައްވަނީ 20 ސުވާލަކީ ކޮބާތޯ ނުވަތަ ޚުލާސާކޮށް ބައެއް ކަންކަން އެއާއެކު ޖަވާބު. ޣައިރު މުސްލިމަކު ކުރެން ކަލޭ ދެކޭ ގޮތުގަ އިސްލާމް ދީނުގަ ހުރި ނުރަނގަޅު ކަންތައްތައް ކޮބާ އަހައިފިނަމަ، އޭނާ ކުރާނީ މި 20 ސުވާލުގެ ތެރެއިން ފަސް ހަ ސުވާލެއް. އަހަންނަށް ތަޖުރިބާގަ މައިގަނޑު މިވަނީ 20 ސުވާލެކޭ. ކާފިރު އިސްލާމް ދީނަށް ނުވަތަ މުސްލިމަކަށް ވާން ބޭނުން ނުވާ. އާއްމުކޮށް މީހެއް ކައިރި ސުވާލު ކޮށްފިޔޭ އޭނާ މިތަނުން ހަ ސުވާލެއް ފަސް ސުވާލެކޭ ބުނާނެ. މި 20 ސުވާލުގެ ޖަވާބު މީހަކަށް އެނގިއްޖިއްޔާ، އޭނަ ވަރަށް ފަސޭހަވާނެ ކިހިނެއް ކޮންމެ މީހަކަށްވެސް ކުރިމަތިލާ އެކަންކަން ބަޔާންކޮށްދޭން. ދެން ބުއްދީގެ ދަލީލުތަކުން ދެވޭ ޖަވާބުތައް ގިނަ މީހުންނަށް ވިސްނޭ. މިހާރު އެބޭފުޅާ ކައިރިއަށް އައިމަ ގުރުއާނާ ހަދީސްފުޅު ކިޔާދީގެން އެބޭފުޅާ ގަބޫލު ކުރާނެތޯ؟ ގަބޫލު ކުރާނެތޯ؟ އެބޭފުޅާ ގަބޫލު ކުރާނީ ކިހިނެއް؟ ބުއްދިން ވިސްނޭ ގޮތް ބުނެދިނީމަ. އޭރުން އެބޭފުޅާ ގަބޫލު ކުރެވޭނެ. ސަބަބަކީ ކޮބާ؟ ކޮބާ ސަބަބަކީ؟ ސަބަބަކީ ތިބޭފުޅުން ބުނެދޭނެ ސަބަބަކީ ކޮބާ؟ އެއީ ކީއްވެ އޭނަ ގަބޫލު ނުކުރާނީ ގުރުއާނާ ހަދީސްފުޅު ނޫން، ހަދީސްފުޅުން ބުނެއްޖެ؟ ސަބަބަކީ އެމީހުންނަކީ މުސްލިމުންނެއް ނޫން ކަމުގަ ވާނަމަ އެމީހުންނަކަށް ނުފުދޭނެ ގުރުއާނާ ހަދީސްފުޅެއް. އެހެން އިސްލާމް ދީނާ މެދު ކުރެވޭ 20 ސުވާލަކަށް ބުއްދީގެ ދަލީލުތަކުން ހެކި ދައްކާނެ، ހެކި ދެއްކިދާނެ. މިގޮތުން ބުއްދީގެ ދަލީލުތަކުން ހެކި ދެއްކިއްޖެނަމަ، ޣައިރު މުސްލިމުންނަށް ވިސްނިދާނެ އެއްޗެސް. މި ސުވާލުތަކުގެ ޖަވާބުތައް ދީނަށް ގޮވާލާ މުސްލިމް މީހާ ސިކުނޑީގަ ހަރުލާ ހުރެއްޖެނަމަ، ނުވަތަ ހަނދާނުގަ ހުރެއްޖެނަމަ، ﷲ އިރާދަ ކުރެއްވިޔާ އޭނަ ކާމިޔާބު ލިބިގެންދާނެ. އެހެންވީމަ މި ދާޢީއަކަށް ވުމަށްޓަކާ ކޮންމެހެން ދީނީ ބޮޑު ޢިލްމުވެރިޔަކު ވުމަކީ ލާޒިމް ކަމެއް ނޫން. އެއީ ވެދާނެ އިސްމާޢީލް ކިޔާ ބޭފުޅަކަށް އެ ބޭފުޅަށް އެބަ އެނގޭ މި 20 ސުވާލުގެ ޖަވާބު. އެހެން އެބޭފުޅަށް އެބަ އެނގޭ ތިމަންނަގެ މިސާ ގާތް މީހަކު ނުވަތަ ރަށުގަ އުޅޭ މީހަކީ މިވެނި ކަންކަމެއް އޭނަ ވާހަކަ ދައްކާލަން. ދައްކާލާފަ އޭނަގެ ޝުބުހަތަށް އިސްމާޢީލް ކިޔާދެވިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ފުދިގެންދާނެ. އެހެންވީމަ، ދެން މިސާލަކަށް ބައެއް މީހުންނަކަށް ނުފުދޭނެ 20 ސުވާލުގެ ޖަވާބެއް. އެހެން ވެއްޖިއްޔާ، އެންމެ ކުޑަމިނުން އޭނަ އިސްލާމް ދީނާ މެދު ހުންނަ ކުށްހީތައް ދުރުހެލިވާނެ. ނުވަތަ އިސްލާމް ދީނާ މުސްލިމުން ގެންގުޅޭ އިދިކީލަ ވިސްނުންތަކާ އޭނަ ކުޑަވެގެންދާނެ. އޭނަ މުސްލިމުންނާ މެދު ރަނގަޅަށް ވިސްނުމަށް މަގުފަހިވާނެ. އެންމެ ކުޑަމިނުން އޭނަ ޖަވާބުތައް ނުލިބުންނަމަ. މި ޖަވާބުތަކަށް ފަހުވެސް އިތުރު ދެކޮޅު ހެދުންތައް ކުރިމަތިވާނެ ކާފިރުން ވަރަށް މަދުވާނެ. މި 20 ސުވާލު ޖަވާބު ދެވިއްޖިއްޔާ، މިއާ އިދިކޮޅު ވާނެ މީހުން ވަރަށް މަދުވާނެ. ބައެއް މީހުން ދެން އެނގޭނެ. ބައެއް މީހުންގެ ތޮބިއަތޭ ކޮބާ؟ އެމީހުން ތިބި ގޮތް ކާބަފައިން އެމީހުން ބައްޕައިން ދައްކާދިން ގޮތް ދޫނުކުރުން. އެފަދަ މީހުންނަށް ދީނާ ބެހޭ އިތުރު މައުލޫމާތު ބޭނުންވާނެ. ދެން ކީއްވެތޯ މި ކުށް ހީތައް، މި ޝައްކުތަކާ ޝުބުހަތައް އަންނަން މެދުވެރިވި ސަބަބަކީ؟ އަދި ފުރަތަމަ މީޑިއާގެ ސަބަބުންނޭ. މީޑިއާގެ ސަބަބުން މުސްލިމުން ނުވަތަ ﷲ އަށް ޤިޔާމަތްދުވަހަށް އީމާންވާ މީހުންގެ ޝަޚްޞިއްޔަތު އެމީހުން ވަނީ ޚަރާބުކޮށްފައޭ. ޣައިރު މުސްލިމުންގެ ގިނަ މީހުން ސިކުނޑިތަކަށް އިސްލާމް ދީނާ މެދު ވަސްވާސްތެރިކަން ނުވަތަ ޝައްކުތައް މި އަންނަނީ މެދުކެނޑުމެއްނެތި އިސްލާމީ ޝަރީޢަތާ މެދު މީޑިއާތަކުން ފަތުރާ ދޮގު މައުލޫމާތުތަކުގެ ސަބަބުންނޭ. ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މީޑިއާ ކޮންޓްރޯލް ކުރަމުން ދަނީ ކޮންބައެއް؟ ހުޅަނގު ގައުމުތަކުންނޭ. އެއީ އިންޓަރނޭޝަނަލް ސެޓެލައިޓް ޗެނަލްތައް ވިޔަސް، ރޭޑިއޯ ވިޔަސް، ކޮންމެ ފޮތްތައް ވިޔަސް، ނޫސް ވިޔަސް، ހުރިހާ އެއްޗެއް ކޮންޓްރޯލް ކުރަނީ ޣައިރު މުސްލިމުންނޭ. މި ލިސްޓުގެ ތެރެއަށް މިހާރު އިންޓަނެޓް ވެސް ވަނީ ވަދެފަ. އިންޓަނެޓްގެ ހުރިހާ ވަސީލަތްތައް ވެސް ވަންނާނެ. މުސްލިމުންގެ އަސްލު ސިފަ ހާމަކުރުމަށް މުސްލިމުން ވެސް މަސައްކަތް ކުރޭ. އެހެނަސް ކާފިރުންގެ މަސައްކަތް މިއަށްވުރެ އަޅާ ބަލާއިރު މާ ކުރީގައި ވަނީ. ދެން ދެވަނަ އެއްކަމަކީ، ދުވަސްވަރާއެކު ކުރެވޭ ޝުބުހަތައް، ޝައްކުތައް ތަފާތުވެގެންދޭ. އިސްލާމް ދީނުގަ އާއްމުކޮށް ކުރެވޭ ސުވާލުތައް، ތުހުމަތުތައް އެކި ދުވަސްވަރު ތަފާތުވޭ. މިހާރު މި ސުވާލުތައް ނުވަތަ ތުހުމަތުތައް ބިނާވަނީ މައިގަނޑު ދެންމެ ތިމަންނަ އިޝާރަތްކުރި 20 ސުވާލުގެ މައްޗަށޭ. އެހެނަސް މީގެ 10 އަހަރު ކުރިން ނަމަ، ގާތްގަނޑަކަށް މި ފޮތް ލިޔުނީސް ތަންކޮޅެއް ކުރިން، ގާތްގަނޑަކަށް އަޅުގަނޑު ހިތުން 2010 އެއަށްވުރެ އެހާ ހިސާބު ނުވަތަ އެއަށްވުރެ ކުރީގަ ލިޔެފައި ފޮތެއް މީ. ކޮންމެއަކަސް މިހާރު މި ސުވާލުތައް އޭގެ މާނައަކީ އެހާއިރު ދެން އަޅުގަނޑުމެންނަށް މިހާރު އެނގުނު ކަމުގަސް މި 20 ސުވާލު ހަގީގަތުގަ ފުދޭނެ މީހަކަށް ޖަވާބު ދޭން. އެހެންނަމަވެސް އެއީ 2010 ކަމަށް ބަލަމާ، އެހާކަން ހާއިރު. ދެން ބަޔާންކުރަނީ އޭގެ 10 އަހަރު ފަސް ނަމަ، ކުރި ނަމަ، އޭގެ މާނައަކީ 2000ގެ އަހަރުތައް ނަމަ މިސާލަކަށް އެ ސުވާލުތައް ތަފާތުވާނެ. އޭގެ އެހެން ދުވަސްތަކާ ވިދިގެން ސުވާލުތައް މިދަނީ ތަފާތު ސުވާލުތަކަށް ވެ. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަސް އިސްލާމް ދީނާ މެދު ކުރެވެނީ އެއް ތުހުމަތެއް. ދުނިޔޭގެ ކަންކޮޅުތަކުގަވެސް މީހުންނާއެކު އަހަންނަށް މަސައްކަތް ކުރެވިއްޖެ. އެހެންނަން ކަށަވަރުވީ ދުނިޔޭގެ ހުރިހާ ތަނެއްގެ މީހުން ވެސް އިސްލާމް ދީނާ މެދު ކުރަނީ އެއް ތުހުމަތެއް ކަމެއް. އެބައިމީހުން ކުރަނީ 20 ސުވާލުގެ މައްޗަށް ބިނާވެފަ ކުށްހީތަކެއް. މި ސުވާލުތަކުގެ އަސާސްތަކުގެ މަތީގަ އެބައެއްގެ ސަގާފަތާ ގުޅޭ އިތުރު ބައެއް ސުވާލުތައް ހުންނާނެ. އޭގެ މައިގަނޑަކީ މި 20 ސުވާލެއް. މިސާލަކަށް ރިބާ ނެގުން، އިންޓްރެސްޓު ދިނުމަކީ ކޮން ކަމެއްތޯ، މަނާވަނީ ކީއްވެތޯ؟ މިވެސް ކުރެވުނު ސުވާލެކޭ. މިސާލަކަށް އެމެރިކާގަ ހަމައެގޮތަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ. މިސާލަކަށް ބުނާނަމަ އިންޑިއާގަ އާއްމުކޮށް ކީއްވެތޯ ޖަނަވާރުތައް ކަތިލަނީ؟ މި ސުވާލު އަންނާނެ. ސަބަބަކީ އިންޑިއާގެ 20%، އެމީހުންގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 20% ވަނީ ދުނިޔެ ފެތުރިގެން ގޮއްސޭ. ދެން އަނެއް ބަޔަކީ އިސްލާމް ދީނާ މެދު މައުލޫމާތު އެއްކުރާ މުސްލިމް ނޫން މީހުން ކުރާ ކުށްހީތައް. ޣައިރު މުސްލިމުން ވަރަށް ގިނަ ބަޔަކު އިސްލާމް ދީނާ ބެހޭ މައުލޫމާތު އެއްކޮށް ދިރާސާ ކުރޭ. އެބައިމީހުން ގިނަ ފަހަރަށް މިކަން ކުރަނީ އިސްލާމް ދީނާ ބެހޭ ގޮތުން ލިޔެފަ ހުންނަ ފޮތްތައް ކިޔާ. އެމީހުން މިސާލަކަށް އެމީހުން ކިޔާ ފޮތް ކިޔުމަށްފަހު އެމީހުން ޝައްކުތައް މި އުފައްދުވަނީ. އާދެ، ނުވަތަ އިސްލާމް ދީނުގެ 20 ކަމާމެދު އަމަލު ކުރެވޭ ގޮތްތަކާމެދު އެބައިމީހުން ކުށްހީތައް ކުރުމޭ. މިސާލަކަށް ގުރުއާނާ ސައިންސާ ގުޅުމެއް ވޭތޯ، ނުވަތަ ސައިންސާ ތައާރަޒުވާ ކަންތައްތައް ގުރުއާނުގަ ވޭތޯ، މިފަދަ ކަންކަމަށް އެމީހުން ދައުވާ ކުރޭ، ޝައްކުތައް އުފައްދުވޭ. ހަމަ އެންމެ ސައްހަ ނޫން މައުލޫމާތުތައް މެދުވެރިކޮށް އެމީހުން މައުލޫމާތުތައް ނަގާ މި ޝައްކުތައް އެމީހުން ކުރުވައި. އާދެ، އެގޮތުން ފުރަތަމަ އެއްކަމަކީ، އެމީހުން ފުރަތަމަ އުފައްދާ އެއް ޝައްކަކީ، އެކަކަށްވުރެ ގިނަ މީހުންނާ އިސްލާމް ދީނުގަ އިނުމުގެ ނިޒާމް. އެހެންވެސް ބައެއް ކާފިރުން ކީއްވެތޯ އިސްލާމީ ޝަރީއަތުގަ ނުވަތަ ގުރުއާނާ ހަދީސްފުޅުން އެއް އަނބިއަށްވުރެ ގިނަ އަނބިންނާ، ހަތަރު އަނބިންނާ ކައިވެނި ކުރުމުގެ ހުއްދަ ދެވިފަވާނެ؟ މީ އެމީހުން ކުރާ އެއް ސުވާލު. މީ 20 ސުވާލު ތެރޭ ފުރަތަމަ އެއް ސުވާލަކީ ކޮބާ؟ ފުރަތަމަ ސުވާލަކީ ކީއްވެތޯ ގިނަ އަނބިންނާ ކައިވެނި ކުރެވެނީ؟ އެމަ މީ އެމީހުން އުފައްދާ ކޯއްޗެއް؟ ޝުބުހައެކޭ. އެމަ ސުވާލަކީ އިސްލާމް ދީނުގަ އެއް އަނބަށްވުރެ ގިނަ އަނބިން ފިރިހެނުންނަށް ހުއްދަ ކުރައްވާފަނީ ކީއްވެތޯ؟ އިސްލާމް ދީނުގަ ޕޮލިގަމީ ހުއްދަ ކުރެވިފަވަނީ ކީއްވެތޯ؟ އާދެ، ޖަވާބަކީ ޕޮލިގަމީއަކީ ކޮބާ؟ ޕޮލިގަމީއަކީ އެކަކަށްވުރެ ގިނަ މީހުންނާ ކައިވެނި ކުރުމުގެ ނިޒާމެއް. އެޔަށް މި ކިޔަނީ ޕޮލިގަމީ. ޕޮލިގަމީ މައިގަނޑު ވޭ ދެބަޔަކަށް. ފުރަތަމަ ބަޔަކީ ޕޮލިޖިނީއެއް. ދެވަނަ ބަޔަކީ ޕޮލީއަންޑްރީ. ފުރަތަމަ ބަޔަކީ ޕޮލިޖިނީގެ މާނަޔަކީ ފިރިހެނަކު އެއް އަންހެނަކު ގިނަ އަންހެނުންނާ ކައިވެނި ކުރުން. ޕޮލީއަންޑްރީގެ މާނަޔަކީ އެއް އަންހެނަކު މި ކައިވެނި ކުރަނީ އެއް ފިރިހެނަކު ގިނަ އަންހެނުން. އިސްލާމް ދީނުގެ ޝަރުޠުތަކާ ހުއްދަ ކުރެވިފައިވަނީ ޕޮލިޖިނީ. އޭގެ މާނަޔަކީ ކޮބާ؟ އެއީ އެއް އަންހެނަކަށްވުރެ ގިނަ އަންހެނުންނާ އެއް ފިރިހެނަކަށް ކައިވެނި ކުރުން. ދެން އަސްލު ސުވާލަކީ ކޮބާ؟ އަސްލު ސުވާލަކީ ފިރިހެނުންނަށް އެކަކަށްވުރެ ގިނަ އަންހެނާއާ އެއްފަހަރާ އިނދެގެން އުޅުން އިސްލާމް ދީނުގަ ހުއްދަ ކުރެވިފަ ވަނީ ކީއްވެތޯ؟ އެހެންވީމަ މީ ސުވާލު. އެހެންވީމަ ތިބޭފުޅުންގެ ހިޔާލުފުޅަކީ ކޮބާތޯ މިކަން؟ ކީއްވެތޯ އެއް އަންހެނަކު ގިނަ އަންހެނުން ކައިވެނި ކުރުން؟ ތިބޭފުޅުން ކައިރި މިސާލަކަށް މީހަކު އައިސް ސުވާލު ކޮށްފިނަމަ ކިހިނެއްތޯ ޖަވާބު ދޭނީ؟ އާދެ، ޤުރުއާނުގައި އެބަ އެކަން ބަޔާން ކުރައްވާފަ. فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع فإن خفتم ألا تعدلوا فواحدة أو ما ملكت أيمانكم. ތިޔަބައިމީހުން ހިތްއެދޭ ދެމީހުން، ތިން މީހުން، ހަތަރު މީހުންނަސް ކައިވެނި ކުރާށޭ. އެހެންނަމަވެސް، ބިރުވެރިކަމަށް ޢަދުލު އިންސާފު ޤާއިމް ނުކުރެވޭ ކަމުގަ ވާނަމަ އެކަކާ ކައިވެނި ކުރާށޭ. އެހެންވީމަ މިއަށް ފުރަތަމަ ޖަވާބަކީ ދީނުގެ ފޮތެއް ޤުރުއާން ފިޔަވައި ނެތޭ އެއް އަނބާ ކައިވެނި ކުރެވިދާނެ ކަމަށް ބުނެފައިވާ އެއްވެސް ފޮތެއް. ޤުރުއާނުގައި އެބައޮވޭތާ، فإن خفتم ألا تعدلوا فواحدة أو ما ملكت أيمانكم. އެއް އަންހެނާސް ކައިވެނި ކުރެވިގެން އުޅެވިދާނެ ބިރުވެރިކަން އޮތްޖެނަމަ، ޢަދުލާ އިންސާފުން ކަންތައްތައް ނުކުރެވޭނެ ކަމުގެ ބިރުވެރިކަން އޮތްކަމުގަ ވާނަމަ، އެއް އަންހެނާ ކައިވެނިކޮށްގެން އުޅޭށޭ. އަޅުމެން ބައިބުލްއަށް ބެލިޔަސް، ޔަހޫދީންގެ ފޮތްތަކަށް ބެލިކަމުގަ ވިޔަސް، އަޅުމެންނަށް މި ފެންނަނީ ޤުރުއާނުގަ އެކަންޏޭ މިގޮތަށް ބަޔާން ކުރެވިފަ ވަނީ. އެއް އަންހެނާވެސް ކައިވެނި ކުރެވިދާނެ ކަން. އެހެން އަޅުމެން މިސާލަކަށް މި ބަލާލަމާ، ކައިވެނި ކުރުމުގެ މިސާލަކަށް ވީޑާސް، ރަމަޔަން، މަހާބަރާތް، ގީތާ، ތަލްމުދް ނުވަތަ ބައިބުލްއަށް ބެލިޔަސް މި ނައްސެއް ނެތް އެކަކާ ކައިވެނި ކުރެވިދާނެ ކަން. އެހެންވީމަ މި ފުރަތަމަ ރައްދަކީ ކޮބާ؟ ފުރަތަމަ ރައްދަކީ އެކަކާ ކައިވެނި ކުރެވޭނެ ކަން ވެސް އޮތީ ޤުރުއާނުގަ އެކަންޏޭ. އެހެން ފޮތެއްގައެއް ނޫނޭ. އެހެންވީމަ މީ ފުރަތަމަ ތަންކޮޅު. އަދި މިކަން މިގޮތަށް މާޒީގަ، ދެން ދެވަނަ ތަންކޮޅަކީ ޔަހޫދީންނާ ނަޞާރާންނާ ހިންދޫން އެމީހުންގެ އުސޫލުތަކަށް އަޅުގަނޑު ބަލައިފި ނަމަ، އެމީހުންގެ ތެރޭގަ އެބަ އެކަކަށްވުރެ ގިނަ ކައިވެނި ކުރެވި ކޮށްފަ. މިސާލަކަށް، މިގޮތަށް ބަލާ ހިންދޫންގެ ހާމުރުދުންނާ ނަޞާރާންގެ ފައްޅިތަކުން އެދީންތަކުގެ މީހުން އެއްފަހަރާ އިނދެގެން އުޅެވޭނެ އަނބިންގެ އަދަދު ކަނޑައެޅުމާ ގުޅޭގޮތުން ރެސްޓްރިކްޝަނެއް ގެންގުޅެން ފަށާވަނީ ވަރަށް ފަހުން ކުރެވުނު ކަމެއް އެ އެކަކާ ކައިވެނިކޮށްގެން އުޅުން. އެކަމް ކުރީގަ އެމީހުންގެ ނިޒާމަކީ ނުވަތަ އެމީހުންގެ ތެރޭގަ އެބަ މާ ގިނަ މީހުންނަށް ކައިވެނިކޮށްފަ. މިސާލަކަށް ހިންދީންގެ ދީނީ ފޮތްތަކުގަވާ ގޮތުން އެމީހުން ދީނީ އެތައް ބަޔަކު އެއްފަހަރާ އެތައް އަނބިން ގެންގުޅެފަވޭ. ހިންދޫންގެ ދީނީ އެތައް ބަޔަކު ވަނީ އެއްފަހަރާ އެތައް ބަޔަކާ ކައިވެނިކޮށް. މިސާލަކަށް ރޯމާގެ ބައްޕަ ކިންގު ދަޝްރަތު. އޭނަވެސް ވަނީ ރޯމާއަކީ ދެން ބުދެއް ގޮތަށް އެމީހުން މާތްކޮށް ހިތާ މީހެއް. ބުދެއް ގޮތަށް ހަދާ. އޭނަގެ ބައްޕަ ކިންގު ދަޝްރަތު ވެސް ވަނީ އެއް އަނބަށްވުރެ ގިނަ އަނބިން ގެންގުޅެފަ. އަދި ކްރިޝްނާ އެވެސް މީހެއް ބުދެއް ގޮތަށް ހަދާން ގެންގުޅޭ ހިންދޫންގަ. އޭނަވެސް ވަނީ އެއްފަހަރާ އެއް އަނބަށްވުރެ ގިނަ ގެންގުޅެފަ. ދެން އަޅުމެން ނަޞާރާ ދީނަށް ބަލާއިރު، އެމީހުން ވެސް ބޭނުން އަދަދަކަށް އެއްފަހަރާ، އެމީހުން ބޭނުން އަދަދަކަށް އެއްފަހަރާ މީހުންނާ އިނދެގެން އުޅުމުގެ ހުއްދަ އޮވޭ. އެއްފަހަރާ ގިނަ މީހުންނާ އިނުމާމެދު ރެސްޓްރިކްޝަން ބައިބުލްގަ އައިސްފަ ނުވާކަން ކުރިން ވެސް ބަޔާންވެ ހިނގައްޖެ. ނަޞްރާނީންގެ ފައްޅިތަކުން މިކަން ރެސްޓްރިކްޝަން ގެނެފަ ވަނީ މީގެ މަދު ގަރުންތަކެއް ކުރިން. އޭގެ މާނައަކީ އެމީހުންގެ ތެރޭގަ މީގެ ކުރިން އޮތް ގޮތަށް ގިނަ މީހުންނަށް ކައިވެނި ކުރުން. އެހެނަސް ވަރަށް ފަހުން މި މީހުންނަށް މި ގެނެވުނީ އެއްކަލަ އެގޮތަށް އެކަކަށް ގިނަ މީހުންނަށް ކައިވެނި ކުރުމުގެ ހަރުކަށިކަން. ޔަހޫދީންގެ ދީން ޖޫޑައިޒަމްގަވެސް އެކަކަށްވުރެ ގިނަ މީހުން އެއްފަހަރާ އިނދެ އުޅުމަކަށް ހުއްދަކަން. އެހެންވީމަ ހިންދޫންގަވެސް އެބަ އެކަން، ނަޞާރާންގަވެސް އެބަ، ޔަހޫދީ ދީނުގަވެސް އެބަ. އެހެންވީމަ އިސްލާމް ދީނުގަ އެކަންޏެއް ނޫން މި ފެންނަނީ. އަނެއްކާ ފޮތަކަށް އެކަކާ ކައިވެނި ކުރުމުގެ ހުއްދަ މި އޮތީ ހަމަ އިސްލާމް ދީނުގަ ޤުރުއާނުގަ މި އޮތީ. فإن خفتم ألا تعدلوا فواحدة أو ما ملكت أيمانكم. ޓެލްމަޑިކް ލޯގަ ވާގޮތުން އިބްރާހީމްގެފާނު ތިން އަނބިން، ސުލައިމާން ޢަލައިހިއްސަލާމް އެތައް ސަތޭކަ އަނބިން ވޭ. އެކަކަށްވުރެ ގިނަ އަންހެނުންނާ އިނުން ރެބައި ޖެރުޝަމް ބެން ޔަހޫޒާ އާ ހަމަޔަށް ދެމިގެން ގޮއްސާވޭ. އެއީ ގާތްގަނޑަކަށް 950، 1030 އެ އަހަރުތައް. ކޮންމެއަކަސް އެކަކަށް ވުރެ ގިނަ އަންހެނުންނާއި ރެބައި ޖަރްސަމް ބިން ޔަހޫޒާ ހަމަޔަށް ދެމިގޮސްފަ ވޭ އެކަކަށް ވުރެ ގިނަ ކައިވެނި ކުރުން. މުސްލިމް ގައުމުތައް އުޅުނު ޔަހޫދީން 950ގެ ފަހު އަހަރުތަކާ ހަމަޔަށްވެސް އެކަކަށް ވުރެ ގިނަ އަނބިންނާ ކައިވެނި ކުރި. 975ގެ އަހަރުތަކު އިންޑިއާގަ އުޅުނު މުސްލިމް ނޫން ހިންދޫ، މުސްލިމުންނަށް ގިނައިން އެއްފަހަރާ މީހުންނާ އިންނަމުން ދިޔަ ބައެއް. އެހެން 950ގެ ފަހު އަހަރުތަކުގަ ހަމަޔަށްވެސް ޔަހޫދީން މުސްލިމް ގައުމުތަކުގަ އުޅުނު އެކަކަށް ވުރެ ގިނައިން އިނދެގެން. އެކަން އޮތް. އަނެއްކާ 975ގެ އަހަރުތަކުގަ އިންޑިއާގަ އުޅުނު މުސްލިމް ނޫން ހިންދޫންތައް، އެމީހުން ވެސް އެއްފަހަރާ މީހުންނާ އެކި މީހުން އެއް ނަންބަރު ގިނައިން އިންނަމުން ދިޔަ. 975 ވަނަ ޝާއިޢުކޮށްފަ The Report of the Community of the Status of Women in Islam ގެ 66، 67ގެ ޞަފްޙާގަ ވާ ގޮތުގަ ބަޔާންކުރެވިފަ 951 ވަނަ އަހަރާ، 961 ވަނަ އަހަރާ ދެމެދު އަހަރުތަކުގަ ހިންދޫން ފިރިހެނުން އެކަކަށް ވުރެ ގިނަ އަންހެނުންނާ އިނދުމުގެ ނިސްބަތެއް ކިޔާވަރެއް 5.07%. އެ 951އާ 61އާ ދެމެދު. މުސްލިމުން އެކަކަށް ވުރެ ގިނަ ނިސްބަތެއް ކޮބާ؟ 4.31%. އެހެންމަ ޔަހޫދީން ހިންދޫން ތެރޭގަސް މިކަން މިއޮތީ އާއްމުވެފަ މިން މުސްލިމުންނެއް ނޫން. އިންޑިއާ ގާނޫނުން އެކަކަށް ވުރެ ގިނަ އަންހެނުންނާ އިނުމަށް ހުއްދަ ދެވިފަ ވަނީ ހަމައެކަނި މުސްލިމް ފިރިހެނުންނަށޭ. މުސްލިމު ނޫން އެހެން ދީންތަކުގެ މީހަކު އިންޑިއާ އެކަކަށް ވުރެ ގިނަ އަންހެނުންނާ އިނދެގެން އުޅުމަކީ މަނާކަމެއް މިހާރު. އެހެން ވުމާއެކު ހިންދޫން ވަނީ މިކަމުގަ މުސްލިމުން ފަހަތަށް ޖައްސާލާފަ. އޭގެ ކުރީގަ ހިންދޫންނަށްވުރެ އެކަކަށްވުރެ ގިނަ މީހުން އިނދެގެން އުޅުމަށް އެއްވެސް ރެސްޓްރިކްޝަނެއް ނޯވޭ. ހިންދޫންގެ ފިރިހެނުން މިކަން މަނާކުރެފަ 954 ވަނަ އަހަރު ހިންދީން ކައިވެނި ކުރުމާ ގާނޫނުގައި އިންޑިއާގެ ހެދުނު ގާނޫނަކުން. އެހެނަސް 951ން 961އަށް ދެއްކި ގޮތުގަ ވެސް ހިންދީން މާގިނަ އެކަކަށްވުރެ ގިނަ ކައިވެނިކޮށްގެން އުޅުނު. އެހެނަސް 954ގަ މި ގާނޫނު މި އައީ، މި ގާނޫނުގަ މި ވަނީ އެކަކަށްވުރެ ގިނައިން ކައިވެނި ކުރުން މަނާ ކުރާ ގާނޫނު. މިހާރު ހިންދީން ފިރިހެނުން އެކަކަށްވުރެ ގިނަ އަންހެނުން އިނދެގެން އުޅުމަކީ ގާނޫނީ ކުށެކޭ މިހާރު. ދެން އިސްލާމް ދީނުގަ އެއް އަނބަށްވުރެ ގިނަ އަނބިން ފިރިހެނުން ހުއްދަ ކުރެފަ ސަބަބާމެދު ފިކުރު ހިންގާލަމާތޯއޭ. ދެން އަޅުން ހިތުން ދެން އަންނަ ދުވަހުގަ އަޅުން އިންޝާﷲ މިބަޔަށް ބަލާލާނީ. އެނގުނު އެއްޗަކީ ފުރަތަމަ އެއް ޝުބުހައަކީ 20 ސުވާލުގެ ތެރެއިން ފުރަތަމަ އެއް ޝުބުހައަކީ ކޮބާ؟ އެކަކަށްވުރެ ގިނަ މީހުންނާ ކައިވެނިކޮށްގެން އުޅެވެނީ ހަމައެކަނި މުސްލިމުންނޭ އެކަން ކުރަން. އެހެނަސް އަޅުގަނޑަށް ބެލި ބެލުމުން މި އެނގުނީ އެކަކާ ކައިވެނި ކުރުން ވެސް، އެކަކާ ކައިވެނި ކުރުން ވެސް ދީނީ ފޮތެއް ގޮތުގަ އޮތީ ގުރުއާނުގަ އެކަންޏޭ. ދެވަނަ ކަމަކަށް، ޔަހޫދީންނާ ނަޞާރާންނާ ހިންދޫންގެ މީހުން އެކަކަށްވުރެ މާ ގިނަ މީހުން އެބަހުރި ކައިވެނިކޮށްފަ. އެއްނު؟ އެކަން ވެސް އެނގެން މި ދިޔައީ. ހަމަ އެގޮތަށް މުސްލިމުންގެ ތެރޭ އަޅުމެން އެނގޭނެ ކައިވެނި ކުރަސް އަދުލާ އިންސާފާއެކު ކައިވެނި ކުރުން މިވަނީ. އެމަ އަޅުމެންނަކަށް ނުލިބޭނެ ހަމައެކަނި ހަތަރު އަނބި މިވަނީ އިސްލާމް ދީނުގެ. އެހެންވެސް ޔަހޫދީން ނަޞާރާން ތެރޭގަވެސް އޭ ކުރިން ހިންދޫން އެމީހުންގެ ތެރޭގަވެސް މިކަން އޮތީ މިހެން އެކަކަށްވުރެ ގިނަ ކައިވެނި ކުރުން. އެހެނަސް މި ޒަމާނަށް އައިއިރު އެމީހުން އެކަން ހަރުކަށި ކުރިޔަސް. އެހެނަސް ހަގީގަތަކީ އެމީހުންގެ މާޒީގަ އޮތީ އެހެންނޭ. އެހެންމަ ނުވެ ބުނެވޭނެ އަންހެނުންގެ ހައްގުތައް ދަށްކޮށްފަ ހަމައެކަނި އަންހެނުންނަށް ނިކަމެތި ކުރަނީ މުސްލިމުންނޭ ކިޔާފަ ހަތަރު އަނބިންނާ ކައިވެނިކޮށް އެހެންނެއް ނޫން. އެހެނަސް ވަކި އުސޫލެއްގެ ތެރެއިން އަޅުމެންނަށް އެބަ އެނގޭ އަދުލާ އިންސާފުގެ ތެރެއިން އެ ހަތަރު އަނބިން ގެންގުޅުނަސް ގެންގުޅޭނެ. އާދެ، هذا والله أعلم. صلى نبينا محمد وعلى آله وصحبه أجمعين.